నమస్తే వెల్కమ్. రీసెంట్గా అయితే ఆస్టన్ మార్టిన్ వాళ్ళు మాస్టర్ పీస్ అయితే లాంచ్ చేస్తారు, ఆస్టన్ మార్టిన్ వాన్క్విష్. సో ఇదైతే ఒక కూపే మోడల్. సో దీని స్పీడ్ అండ్ పవర్ లగ్జరీ చూస్తే మాత్రం మైండ్ బ్లోయింగ్ అనిపిస్తుంది. ఫస్ట్లీ దీని ఇంటీరియర్ గురించి కాకుండా దీని మెయిన్ అసెట్ ఇంజన్ 5.2 లీటర్ ట్విన్ టర్బో V12 ఇంజన్ అయితే దీంట్లో వస్తుంది. 836 bhp 1000 Nm ఆఫ్ టార్క్ అయితే ఇది ప్రొడ్యూస్ చేస్తుంది. అండ్ 0 to 100 విత్ ఇన్ 3.3 సెకండ్స్, జస్ట్ 3.3 సెకండ్స్. అండ్ అంతేకాకుండా దీని టాప్ స్పీడ్ చూడాలంటే కారే కనిపించదు, అంత స్పీడ్ 345 km/h. దీనిలోనైతే 8 స్పీడ్ ఆటోమేటిక్ గేర్ బాక్స్ అయితే వస్తుంది. 21-inch ఫ్రాగన్ అలాయ్ వీల్స్ విత్ ప్యారలల్ 0 టైర్స్. అండ్ అంతేకాకుండా దీంట్లో ఇన్బిల్ట్ 15 స్పీకర్స్ 3D సౌండ్ వాల్కిన్ ఆడియో సిస్టమ్ అయితే 15 స్పీకర్స్ అయితే అవైలబుల్గా ఉన్నాయి. సో ఈ అన్ని ఫీచర్స్ ఇచ్చినందుకు దీని ఆన్ రోడ్ ప్రైస్ వచ్చేసి ఇండియాలో 8.82 crores అయితే ఆన్ రోడ్ ప్రైస్ అయితే ఉంది. సో ఈ ప్రైస్ ఈ ఆస్టన్ మార్టిన్ వాళ్ళు లాంచ్ చేసిన 2025 ఈ మోడల్లో వర్తా కాదా కమెంట్ చేయండి. అండ్ వీడియో ఇన్ఫర్మేటివ్ అంటే సబ్స్క్రైబ్ అండి. సీ నెక్స్ట్ వీడియో.